안녕하세요. 코슬립 수면의원 신홍범 원장입니다. 심한 코골이가 있을 때 이걸 방치하면 혈관이 돌처럼 굳는다 라는 말씀 들어보셨나요? 이게 좀 혈관이 돌처럼 굳는 게 어떤 거지? 이렇게 이제 궁금해 하실 수도 있고, 이게 표정이 좀 이제 과한 면도 없지 않아 있는데, 혈관이 딱딱해진다는 말씀이고, 혈관이 딱딱해지면 혈압이 올라갑니다. 실제로 이제 노인분들 같은 경우는 고혈압이 많이 생기는데요. 그 이유가 혈관의 탄성이 떨어져서 그렇다고 합니다. 여러분이 생각해 보시면 충분히 이해할 수 있죠. 나이가 드시면 모든 이제 신체 조직이 노화가 되고 혈관도 이렇게 탄성, 신축성이 좀 줄어들고, 그러니까 혈관이 뻣뻣해지니까 이제 혈압이 높아지겠죠. 그런데 코골이가 심해도 비슷한 일이 벌어진다라는 뜻이잖아요. 그럼 코골이가 혈압을 높인다, 고혈압하고 관련이 있다라고 해석을 해도 되겠죠. 실제로 코골이가 있는 환자들을 대상으로 연구를 해보니까 그렇지 않은 경우보다 고혈압 환자가 더 많더라, 이런 연구가 있습니다. 이 코골이 자체는 수면무호흡하고는 조금 다르죠. 코를 골다가 숨을 안 쉬는 게 수면무호흡이고요. 코골이는 문자 그대로 이렇게 제가 하듯이 하면 이렇게 이제 목젖 부분이 떨려서 소리가 나는 거거든요. 그런 상황인데, 이게 수면무호흡까지, 수면무호흡이 우리가 고혈압을 만든다라는 것은 잘 알려져 있습니다. 근데 코골이만 있어도 그럴 수 있냐? 실제로 이제 어떤 연구해 놓은 거를 보면 이 코골이가 있을 때 이 이제 그 목젖 부분이라든지 이런 부분들이 떨면서 주변 조직이랑 부딪혀서 붓게 되는데, 그게 곧 염증입니다. 염증 반응이에요. 염증 반응이 생기고 그럼 염증 물질들이 생기잖아요. 그게 온몸을 돌아다니면서 혈압을 높이는 식으로 작용할 수 있다고 합니다. 그래서 이 코골이가 그냥 좀 소리가 크고 시끄러워서 다른 사람을 방해하는 수준만이 아니고 내 몸에 혈압을 높이는 그런 형태로 이제 작용할 수 있고, 심혈관 질환, 뇌혈관 질환 등으로 발전할 수도 있습니다. 그래서 코골이가 있는 경우에도 우리가 이제 적극적인 노력이 필요하고요. 사실 코골이만 심하고 수면무호흡이 없는 분을 제가 거의 본 적이 없습니다. 제가 한 10여 년 동안 이 수면 관련 진료를 하고 있고, 수면 검사도 하고 있고, 또 수면 검사 하신 환자분들도 많이 제가 기록을 보고 있는데, 코골이만 있고 수면무호흡은 하나도 없는 분을 제가 본 적이 없습니다. 그래서 코골이가 있는 경우에는 거기다 수면무호흡이 있고요. 수면무호흡에 따른 심혈관 질환, 예를 들어 뇌혈관 질환, 졸음, 사고이염, 치매 등등 여러 가지 건강상의 악영향을 미칠 수 있으니 코골이가 있는 경우에 수면 클리닉 방문하셔서 수면 검사도 받아보시고 적절한 의학적인 도움을 받으시기 바랍니다. 경청해 주셔서 감사합니다. 구독, 좋아요, 알림 설정 부탁드립니다.